อ้าว สวัสดีครับพี่น้องทุกท่านนะครับเนาะ วันนี้มาพ้อกับป๋าหำคือเก่าครับ มื้อนี้ป๋าหำมีเมนูเนื้อครับ มื้อนี้มีเมนูเนื้อครับ ตื่นแต่เช้าแต่เช้าเนาะ ก็เลยได้มาเคลียร์เบิ่งคลิป เห็นคลิปเดียวเพิ่นพี่น้อง เพิ่นลงคลิปไว้ ก็เลยอยากกินนำเพิ่นล่ะครับผม ผู้ข้าก็เลยขับยานพาหนะไปตลาดครับผม เพื่อซื้อเนื้อมาเฮ็ดนี่แหละครับ ถ้าบ่เห็นคลิป ผู้ข้าก็เลยสิบ่ได้กินนะครับ เพราะอยากกินนะครับ เห็นเขาลงคลิป น้ำลายแตกนะครับ อยากกินแต่เช้าแต่เช้า ตื่นแต่เช้าเนาะ มาเห็น ห้วย จัดการนำแน่นะวะ ห้วย ได้เนื้อก็ได้เนื้องามๆอยู่เด้พี่น้องเอ้ย เนื้ออวยช่วย อวยช่วยเนาะ มาเฮ็ดมาหั่นมาซอย ตอนอวยช่วยนะครับ เหลือก็เฮ็ดตากแดดไว้ที่ทอดกินตอนแลงครับ บ่ได้หลายดอก แต่ว่าก็เฮ็ดไว้กินยามแลง ยามหยังหมักไว้นะครับเนาะ มา ผมเข้าขั้นตอนย่างแล้วครับ ย่างอวยห้วย เหลืองอวยห้วยอยู่เด้ เนื้อถืกไฟครับ หอม แจ่วก็พร้อมแล้วครับ แจ่วใส่ดีครับ ดีแท้ครับผม มา เนื้อได้สุกแล้วครับ ทำการหั่นนะครับเนาะ มักตอนใหญ่ตอนน้อยก็หั่นเอาครับผม แต่ผู้ข้ามักตอนพอดีครับ บ่ได้มักตอนใหญ่ มันหย่ำยากอยู่เด้ ติดแข้วห่างผู้ข้าแล้ว กิ้มแล้ว กิ้มก็กิ้มแล้วว่าครับ จั่งใดมันอยากเนาะ เฮ็ดจั่งใดนึกอยากกิน โดนๆสิได้กินเทื่อนะครับเนาะ กินแต่ต้มมาม่าก็ว่าซั่น เบื่อแล้ว มันให้กินเนื้อนำเขาแน่เว้ยเนาะ โอ้ เอาละครับผม ขั้นตอนเสร็จแล้วครับ ได้ขั้นตอนนี้เป็นขั้นตอนรับประทานครับผม ลูกสาวน้อยก็กวนแท้เด้ อยู่ซื่อๆบ่เป็นเด้ แต่เอามือทางไว้ ลูกขี้ดื้อตัวน้อยๆเนี่ย เอ้ยเนาะ กินไปนำ จับลูกไปนำครับ พุ้นน่ะ ไปแล้วทางพุ้นมัน โอ้ โอ้ ผู้ข้า เฮ็ดหัวเพแว่ไปทางพุ้น เอาแซ่บๆครับผม นี่เนื้อหอมๆ แจ่วขมๆ แซ่บๆนำกันครับ